అందరికీ నమస్తే. నేను మీ శారదాని. వెల్కమ్ టు శారదాస్ ఛానల్. ఇవాల్టి స్పెషల్ రెసిపీ అపోలో ఫిష్ ఫ్రై అండి. చాలా రుచిగా ఉంటుంది. సింపుల్‌గా తయారీ విధానం ఈ వీడియోలో చూడండి. ఈ ఫ్రైకి అపోలో ఫిష్ అయితే ముల్లులు లేకుండా పిల్లలైతే ఎంతో ఇష్టంగా తింటారు. మళ్ళీ నేనైతే ఇక్కడ ముక్కలుగా కట్ చేశానండి. ఇలా కట్ చేసుకోవడం వల్ల ఫ్రై చేసుకునేటప్పుడు ఈజీ అవుతుంది. మనకి ముక్కకు కూడా మసాలా అనేది చక్కగా పడుతుంది. అందువలన ఇలా ముక్కలు క్లీన్ చేసి పెట్టుకున్న వాటిల్లో అర స్పూను పసుపు, 1:30 స్పూను కారం, 1 స్పూను ధనియాల పొడి, 1 స్పూను అల్లం వెల్లుల్లి పేస్టు, రుచికి తగినంత ఉప్పు. ఉప్పు కొంచెం తగ్గించే వేసుకోవాలండి. ఉప్పు వేసుకున్న తర్వాత 2 టేబుల్ స్పూన్స్ కార్న్ ఫ్లోరు, 2 టేబుల్ స్పూన్స్ మైదా. ఇవన్నీ వేసి ఆ ముక్కలకు ఈ మసాలాలు మొత్తం పట్టే విధంగా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత 2 టేబుల్ స్పూన్స్ వాటర్ వేసి కలుపుకోవాలి. ఇప్పుడే కాస్త నిమ్మరసం వేసుకుంటే చక్కగా కలుస్తుంది. చూడండి, ఇలా కలుపుకున్న తరువాత మూత పెట్టి ఫ్రిడ్జ్‌లో 3 గంటల నుంచి 4 గంటల వరకు ఉంచితే ముక్క అనేది చక్కగా ఆ మసాలాలు పట్టి మనము వేయించుకొని తిన్న తరువాత రుచిగా ఉంటుంది. అందువలన చూడండి, ప్రతి ముక్కకి మసాలా కరెక్ట్‌గా ఇలా పట్టాలండి. అప్పుడే రుచిగా వస్తుంది ముక్క అనేది. ఇందులో మీకిష్టమైతే ఫుడ్ కలర్ గూడా వేయవచ్చండి. నేనైతే వేయట్లేదు. ఇలా కలిపి మూత పెట్టి ఫ్రిడ్జ్‌లో పెడుతున్నాను. 4 గంటలు ఫ్రిడ్జ్‌లో పెట్టిన తర్వాత చూద్దామండి. చూడండి, చక్కగా ముక్కలు మొత్తం మసాలాలు పట్టుంది. ఒక్కసారి మళ్ళీ అన్ని ముక్కలు కలిపి నేనైతే ఎలా డీప్ ఫ్రై చేస్తానో చూడండి. కొంచెం ఆయిల్‌తోనే మనము ఫ్రై చేసుకోవచ్చు. ఒక ఇనుప మూకుడులో 4, 5 టేబుల్ స్పూన్స్ ఆయిల్ బాగా హీట్ అయిన తర్వాత మీడియంలోకి మార్చుకొని మనము రెడీ చేసి పెట్టుకున్నటువంటి ఫిష్ ముక్కలు ఉన్నాయి కదండీ! ఆ ముక్కలను ఇలా వేసుకోవాలి. ఎక్కువ ఆయిల్ గూడా వేసి డీప్ ఫ్రై చేసుకోవచ్చండి. మళ్ళీ ఆ ఆయిల్ ఉపయోగించకూడదని నేనైతే కొంచెం ఆయిల్‌లోనే నిదానంగా ఫ్రై చేస్తున్నాను. చూడండి, ఇక్కడ ఆయిల్‌కి సరిపడినన్ని ముక్కలు వేసి మీడియం ఫ్లేమ్‌లోనే కాసేపు అటు ఫ్రై అయిన తర్వాత స్పూన్ తీసుకొని నెమ్మదిగా ఇటువైపుకు తిప్పుతున్నాను. ఇదంతా ఓపికగా చేసుకోవాలండి. ఎందువలనంటే హై ఫ్లేమ్ పెడితే ముక్క మాడిపోతుంది. లోపలంతా పచ్చి పచ్చిగానే ఉంటుంది. ఉడకదు. అందువలన లో టు మీడియం పెట్టుకుంటూ ఇలా కలుపుకుంటూ మధ్య మధ్యలో మనము వీటిల్ని ఫ్రై చేసుకోవాలి. అప్పుడే మనకి చక్కగా కరకరలాడుతూ ఫిష్ ఫ్రై రెడీగా ఉంటుంది. చూద్దామండి, ఇటు అటు తిప్పుకుంటూ ఇలా ఫ్రై చేసుకోవాలి. మీకు ఇంత ఆయిల్‌లో కూడా ఫ్రై చేసుకునేది ఇష్టం లేకపోతే మామూలుగా దోస పెనం ఉంటుంది గదండీ! ఆ దోస పెనం మీద కూడా పెట్టి కొంచెం ఆయిల్ వేసుకొని పెద్ద ముక్కలుగా ఉంచుకొని అలాగా కూడా ఫ్రై చేసుకోవచ్చు. అదెలానో నెక్స్ట్ వీడియోలో చూపిస్తాను చూడండి. ఇలా చిన్న చిన్న ముక్కలుగా చేసుకున్నప్పుడు దానికి సరిపడినంత ఆయిల్ వేసి ఇలా ఒక్కొక్క ముక్కని తిప్పుకుంటూ మనము ఫ్రై చేసుకుంటే లోపల వరకు ముక్క అనేది బాగా ఫ్రై అవుతుందండి. అప్పుడు తినేటప్పుడు మనకి చాలా రుచిగా ఉంటుంది. చూడండి, నాకు ఇదంతా ఫ్రై అయ్యేదానికి 15-20 నిమిషాలు పట్టింది. చూడండి, మంచి కలర్ వచ్చింది. ఇంతవరకు మనము ఫ్రై చేసుకోవాలి. అప్పుడే లోపల వరకు ఈ చేప ముక్క అనేది బాగా ఫ్రై అయ్యి ఉంటుంది. మనం కలర్ వేయకపోయినా ఎంత మంచి కలర్‌లో ఎంత బాగా ఫ్రై అయినాయో చూడండి. ఇప్పుడు ఒక గరిటె తీసుకొని మొత్తం ముక్కలు తీసి పక్కన ప్లేట్‌లోకి పెట్టుకుందాం ఇలా. ఇలా తయారు చేసి పెట్టుకున్నటువంటి ఫిష్ ఫ్రైను రసమన్నంలోకి సూపర్‌గా ఉంటుంది. లేదంటే ఈవినింగ్ స్నాక్స్‌గా కూడా పిల్లలకి పెడితే వాళ్ళు ఎంతో ఇష్టంగా తింటారు. వీటిల్ని కూడా ముందు తీసి పెట్టుకున్నటువంటి ప్లేట్‌లోకి ఇలా పెట్టుకుందాం. చూస్తుంటేనే నోరూరుతుంది కదా ఫ్రెండ్స్! చూడండి ఎంత బాగున్నాయో. తరువాత మిగిలిన ముక్కలను కూడా నేను అదే ఆయిల్‌లో వేశాను. ఈ ముక్కలు కూడా మీడియం టు లో ఫ్లేమ్‌లోకి మార్చుకుంటూ స్పూన్ తోటి ఇలా కలుపుకుంటూ ఉండాలి. ఒకే వైపు ఉంచితే అటువైపు మాడిపోతుందండి. అందువలన ఓపికగా ఇటువైపు, అటువైపు తిప్పుకుంటూ ఫ్రై చేసుకోవాలి. అప్పుడే మనకి ముక్క అనేది చక్కగా ఫ్రై అవుతుంది. ఈ అపోలో ఫిష్ ఫ్రై ఒకటే విన్నారు కదండీ మీరు.
పులుసు కూడా సూపర్‌గా ఉంటద్దండి. పులుసు ఎలా పెట్టాలో వీడియో మన శారదాస్ ఛానల్‌లోనే ఉంది. లింక్ నేను చివర్లో ఇస్తాను చూడండి. పులుసు కూడా చాలా బాగుంటుంది. ఒకసారి ట్రై చేయండి. రెండోసారి వేసిన ముక్కలు గూడా మనకి ఫ్రై అయినియి చూడండి. వీటిల్ని గూడా ముందు తీసి పెట్టుకున్నటువంటి ప్లేట్‌లోకి తీసేసుకుందాం ఇలా. అంతేనండి. ఎంతో సింపుల్‌గా, రుచిగా అపోలో ఫిష్ ఫ్రై చూశారు కదా! మీకు ఈ వీడియో నచ్చింది, ఉపయోగపడుతుంది అనుకుంటే లైక్ చేసి షేర్ చేయండి. మన శారదాస్ ఛానల్ ఫస్ట్ టైమ్ చూస్తున్నారా? అయితే వెంటనే మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్‌లో ఆల్ ఆప్షన్‌ని ప్రెస్ చేయండి. మన శారదాస్ ఛానల్‌లో ఇలాంటి రుచికరమైన రెసిపీసే కాదండి, హెల్త్ టిప్స్, బ్యూటీ టిప్స్, కిచెన్ టిప్స్, అన్బాక్సింగ్ వీడియోస్, షార్ట్స్ అన్ని ప్లే లిస్ట్‌లో మీరు చూస్తూ ఉండండి. నేను వేరొక వీడియోతో మీ ముందుంటాను. థాంక్ యూ.